พี่น้อง ศิลปินอีกคนหนึ่งจากค่ายหมอลำใจเกินร้อย ออกจากหมอลำใจเกินร้อย ไปซบอกสาวน้อยเพชรบ้านแพง ความจริงก็มีข่าวชัดเจนมาโดนเติบแล้วล่ะพี่น้องเอ๋ย กับตั้มศุภชัย ตั้มศุภชัย แต่ว่ามื้อวานนี่ข้อยไปเห็นลาวลำเพลิน ลาวลำเพลินม่วนม่วน ป๊าด คนหยังมาลำดีเสียงดีแท้วะ เว้าง่ายๆ ว่าศิลปินซุมื้อนี่ที่เสียงดีแล้วรูปหล่อนี่มีบ่หลายปานใดเด้พี่น้อง มันศิลปินรุ่นใหม่บางคนเขาก็ขายหน้าตาเนาะ หน้าตาเขาดี เขาแสดงดี ออกวาดออกศิลป์ดี เต้นดี ฟ้อนดี แบบนี้ดังกะหลายพี่น้องเอ๋ย บัดนี้ศิลปินที่เสียงดี หน้าตาดีก็มีปริมาณไม่เท่าไหร่พี่น้องเอ๋ย เนี่ย ตั้มศุภชัยนี่เป็นศิลปินอีกผู้หนึ่งที่เสียงดี ใส่ชุดเพชรเขาแล้วก็หน้าตาดีพี่น้องเอ๋ย มื้อนั้นลาวก็เอาถือกระเช้าไปไหว้บอสโจ แล้วก็เขียนว่า อีกเส้นทางหมอลำคือแนวลำเพลิน ขอขอบคุณบอสโจ ช่อนดที่ให้โอกาสร่วมสร้างผลงานในนามตั้มศุภชัย สาวน้อยเพชรบ้านแพง ไปอยู่สาวน้อยเพชรบ้านแพงนะ ขอกำลังใจสนับสนุนจากพ่อๆ แม่ๆ เอฟซี สู่ผู้สู่คนแหน่เด้อ ว่าซั่นว่านั่นน่ะ หัวหน้าบอยศิริชัยก็ส่งไม้ต่อให้กับหัวหน้าโจ หัวหน้าโจก็เขียนไปบอกหัวหน้าบอยว่า ตั้มศุภชัยมาเป็นพ่อพญา หัวหน้าโจก็บอกว่า ดีเลยครับ คนนี้เสียงดี คนนี้เก่ง เสียงดี น่าสนับสนุน นั่น หัวหน้าบอยก็ว่าเสียงดี ข้อยไปฟังก็เสียงดีอีหลีพี่น้องเอ๋ย หัวหน้าโจก็เลยเขียนว่า ยินดีต้อนรับตั้มศุภชัยสู่ครอบครัวสาวน้อย เฮงปังดังรวย ว่าซั่น ตั้มก็มาขอบคุณ ขอบคุณบอสโจ ช่อนดที่ให้โอกาสผมร่วมสร้างผลงานในนามตั้มศุภชัย สาวน้อยเพชรบ้านแพง ขอแรงใจจากพ่อๆ แม่ๆ เอฟซี แหน่เด้อ ว่าซั่นว่านั่นน่ะ แต่หลายคนก็มาเหน็บแนมมาแหย่ความนั่นความนี่ มาแซะความนั่นความนี่ ย้ายจากวงหนึ่งไปวงหนึ่ง เฮ้ย เฒ่าแล้วจั่งใดก็บ่ดังดอก ว่าซั่น ลาวก็เลยว่า ด่าบ่เลิกบ่แล้ว ด่าคักด่าแน่ ฮู้แล้วครับ สำนึกแล้ว ผมเฒ่าอีหลี ว่าซั่นว่า มีคนว่าลาวเฒ่า ไปทางใดก็บ่อ่อนซ้อน ไปทางใดก็บ่ต่ำดังดอก สิไปทางใดก็ไปโลด ว่าซั่น คนนำแซะก็ได้พี่น้องเอ๋ย ว่าลาวเฒ่า เว้ย คันตั้มศุภชัยเฒ่าแล้ว ส่ำข้อยสิบ่ได้เข้าเมรุซะติ ส่ำข้อยสิบ่ได้เข้าไปอยู่ในโกดังซะติ เฮ้ย เพิ่นว่าเฒ่าแท้ดอก เพิ่นยังรูปหล่อยังเสียงดีอยู่ ใส่ชุดเพชรขึ้นแล้ว เว้ย หล่อคือสิหยังนี่ตั๊ว ไปอยู่สาวน้อย เพิ่นเป็นพ่อพญา ไปเป็นพ่อพญา โปรดทราบตามนั้น สมัยข้อยเป็นเด็กน้อย เว้ย พ่อพญาเฒ่ากะด้อตั๊ว 40 50 พุ้นตั๊ว อันนี้ลาวยัง 20 กว่าๆ หนึ่งบ่ ตั้มศุภชัยเนี่ย รออยู่ รออยู่ บ่เฒ่าเทื่อ บ่เฒ่าเทื่อ เป็นกำลังใจให้เด้อ ตั้มศุภชัย สาวน้อยเพชรบ้านแพง ในตำแหน่งพ่อพญา บอสบอยส่งไม้ต่อให้บอสโจเรียบร้อยแล้ว เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ